กมือ 10 นิ้ว กราบนอบน้อม วันตาอภิวาท น้อมระลึกถึง ยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดระงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อม ไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ สงฆ์สมณศักดิ์ ทุกรูป ทุกตน ทุกองค์ มาด้วยความเคารพ และขอเจริญสุขเจริญธรรม ไปยังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อมอนแม่มอน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่านตี้ติดต๋ามรับฟัง ธรรมะยามบ่ายทางสถานีวิทยุ พระพุทธศาสนาและจริยธรรม จังหวัดเชียงใหม่ 96 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไป ณ อาคารสุเทพสุพรหมครุปชา ข้างหอพญาเมืองลาย และใจ๋กลางเมืองเชียงใหม่ และส่งขึ้นโดยวัดสุเทพราชวรวิหาร พระอารามหลวง โดยความเอื้อเฟื้อเมตตาผู้อำนวยการใจดี ป้อครูวัลลภ นามวงศ์พรหม ตี้ได้มอบหมายหื้อตนตั๋วอาตมาภาพ พระครูไพศาล สุทธากร เจ้าอาวาสวัดทุ่งปลาเก็ต ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ออกในนามคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย โดยมีอธิบดีสงฆ์ หลวงพ่อท่านพระครูโกศลธรรมวิชัย เจ้าคณะอำเภอสันทราย ได้มอบหมายหื้อเกล้ากระผมได้อู้ได้จ๋า พบปะประชาชน ญาติโยม ผู้มีคลื่นหัวใจ๋อันเป๋นธรรมะ ผู้แนบแน่นในพระรัตนตรัย และขอบคุณในความเมตตาธรรมของท่านพระอาจารย์ผู้ปิดทองหลังพระ คือท่านพระอาจารย์พระมหาประสิทธิ์ ประสาทิโก บ่มีผู้นี้ก็คงตี้จะส่งสัญญาณไปเถิงยังโยมป้อโยมแม่ ยากปอสมควร ตลอดจ๋นเถิงเจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้เกาะเสียงส่งลิงก์สัญญาณไป อากาศในช่วงนี้กำเดียวก็เป๋นฟ้าเป๋นฝนกั๋นในช่วงนี้ บางครั้งบางคราว คลื่นอินเทอร์เน็ตตังบนดอย ไฟอาจจะดับ บางครั้งบางคราวก็เป๋นสิ่งตี้คนเฮาบ่สามารถตี้จะคาดคิดว่าอะหยังจะเกิดขึ้นในอนาคตตางหน้าของเฮานั้นได้ ในสิ่งเหล่านี้มันก็เป๋นเรื่องของธรรมชาติ เป๋นเรื่องของธรรมดาของวิถีชีวิตของคนเฮา ศรัทธาญาติโยมตังหลาย ถ้าเปิ้นบอกไว้ว่า ถ้าเฮา เปิ้นฮ้องว่าคุณค่าของข้าวป๋าอาหาร ต่อเมื่อเฮามีเวลาหิว คุณค่าของคุณหมอ ต่อเมื่อเฮาเวลาบ่สบาย คุณค่าของคน เปิ้นฮ้องว่าคุณค่าของคุณครูก็อยู่ตี้ก๋านเรียนรู้ศึกษา คุณค่าของสถานีวิทยุ ก็ต่อเมื่อเฮานั้นได้ฮับฟังในสิ่งตี้เฮาค้นหาแห่งความสุขแห่งจิตใจ๋ของบุคคลเฮา คุณค่าแห่งพระสงฆ์องค์ข้าเจ้า ต่อเมื่อเวลาเฮามีความทุกข์และความบ่สบายใจ๋ เฮาจงมาฟังหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยผ่านแห่งพระสงฆ์องค์ข้าเจ้า พระนักจัดรายก๋านทุกรูป ตี้ได้อู้มีสาระ ก่อหื้อเกิดแห่งความคลายเครียด ก่อหื้อเกิดแห่งความกระจ่างในแห่งสัจธรรม หลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยมทั้งหลาย วันนี้ก็มาเสนอแห่งกำว่า สิ่งตี้คนเฮานั้นเข้าใจ๋ผิด เมื่อครั้งๆ ก่อนนั้นก็บ่ได้ลงลึกสักเต้าใด วันนี้จะมาลงลึกแหมในเรื่องแห่งกำว่า สัญญา สัญญาวิปลาส ทิฏฐิวิปลาส จิตตวิปลาส ในสามตั๋วนี้ตี้มันมีในข้อนึ่งบอกว่า เห็นอนัตตาว่าเป๋นอัตตา หมายถึงกำว่าสิ่งตี้บุคคลเฮานั้นส่วนใหญ่ คนเฮาจะหันได้ว่าคนเฮานั้นส่วนใหญ่ก็จะมีแห่งกำว่าอัตตา หมายถึงกำว่ามีตั๋วต๋นกั๋นทั้งหมดทั้งสิ้น และตั๋วนี้นี่เองเป๋นสิ่งตี้คนเฮานั้นเกิดแห่งความหลงใหล และเกิดแห่งความตี้เฮามองบ่หัน ยังภาพแห่งความจริงแห่งสัจธรรมเกิดขึ้น ตี้มันบังจิตบังใจ๋ของบุคคลเฮา หรือว่าตั๋วแห่งกำว่าอวิชชา ศรัทธาญาติโยมทั้งหลาย อัตตานี้เนี่ยมีเหมือนกั๋นทุกคน โดยความเข้าใจ๋ว่าเฮานั้นมีตั๋วต๋นอย่างแท้จริง แท้ที่จริงแล้วคนเฮานั้น มันก็บ่มีตั๋วต๋นอย่างตี้แท้จริง แท้ที่จริงแล้วมันก็เป๋นสิ่งตี้ก่อหื้อเกิดแห่งกำว่า ความเอื้อซึ่งแห่งกำว่าธาตุ คนเฮานี้ก็เป๋นธาตุตี้มันมารวมกั๋น ก็คือดินน้ำลมไฟ หรือว่ามหาภูตรูปนี้เอง ต๋อนสุดท้ายมันก็แตกสลายไป แม้กระทั่งโลกภายนอกและโลกภายใน โลกภายในก็คือต๋นตั๋วของเฮาเนี่ย ศรัทธาญาติโยมทั้งหลาย ก็ถือว่าเป๋นโลกนึ่ง มันก็เป๋นสิ่งตี้บุคคลเฮานั้น เฮาก็ไปเข้าไปยึดมั่นว่า มีศักดิ์มีศรี มีอัตตาต๋นตั๋ว มี เปิ้นฮ้องว่า สิ่งตี้ก่อหื้อเกิดเฮาบ่หันแห่งโลกธรรม ว่ามียศเสื่อมยศ มีลาภเสื่อมลาภ มีสรรเสริญและมีนินทา มีสุขก็ต้องมีทุกข์ แต่คนเฮานั้นส่วนใหญ่เฮาจะไปยึดติดแห่งความสุข เฮาก็วิ่งไล่หามันว่าความสุขนั้น แล้วเฮาก็หันว่าความทุกข์นั้นเป๋นเปื้อนของเฮานั้นอยู่ตลอดเวลา แท้ที่จริงแล้วเมื่อเถิงกาลเวลาตี้เฮาจะลับต๋าลาโลกนี้ไป สุดท้ายมันก็บ่ได้เป๋นของเฮาไปเสียสักอย่างเดียว มีเพียงแค่ก๋านกระทำของเฮาเต้าอั้นตี้จะเป๋นต๋นตั๋วของ ตี้จะติดส่งผลไปเถิงในแห่งชาติหน้า นั้นก็คือก๋านกระทำตางด้านตี้เป๋นวาจากายและจิตใจ๋ ตางด้านตี้ดีเฮาก็ฮ้องว่ากรรมดี ถ้าเฮาเกิดมาจาตินี้เฮาทำสิ่งบ่ดีไว้มาก โดยก๋านมีก๋านทุจริตเบียดเบียน แล้วก่อหื้อเกิดแห่งความเดือดร้อนต่างๆ นานาเกิดขึ้น อันนั้นแหละเรียกว่าเป๋นก๋านกระทำในสิ่งตี้บ่ดีเกิดขึ้น อันนี้ก็เป๋นสิ่งตี้โยมป้อโยมแม่นั้นได้ฮับฟังกั๋น หื้อเกิดแห่งความเข้าใจ๋เกิดขึ้น ถ้าเฮามาอู้เรื่องแห่งกำว่าอัตตา ศรัทธาญาติโยมตังหลาย ใน เปิ้นฮ้องว่าหันคุณค่าก่อน ปิ้นฮ้องว่าคนฆ่าพระสงฆ์องค์ข้าเจ้าเนี่ย คนฆ่าวัดวาอาราม ก็เมื่อเวลาเฮามีความทุกข์ อันนี้ก็จะได้เล่าสู่กั๋นฟัง หื้อศรัทธาญาติโยมต้านผู้ฟัง ซึ่งมีอยู่วัดวัดนึ่งนั้น ก็มีเจ้าอาวาสเป๋นพระอุปัชฌาย์และเป๋นเจ้าคณะตำบลตวย บังเอิญศรัทธาญาติโยมตังหลาย มีแม่ และก็มีลูกอยู่คนนึ่ง ซึ่งเป๋นลูกสุดท้อง มีอายุ 30 ปี๋ ก็บ่ทำก๋านทำงาน มีแต่ความขี้เกียจสันหลังยาว แล้วแถมบ่ปอนั้นติดเปื้อนติดฝูง ติดหมู่ เจ้าหมู่ต่างๆ นานาเกิดขึ้น ทีนี้ก็เริ่มปานในก๋านตี้จะมีก๋านเสพสุราเมรัยต่างๆ นานาเกิดขึ้น ก็เลยบ้านเฮาฮ้องก็ว่าเป๋นขี้ยุขี้ยาต่างๆ นานา ทีนี้แม่ก็เกิดแห่งความทุกข์ใจ๋ในลูกเมื่อมาเอากำสั่งสอนต่างๆ นานา ก็เลยหันคุณค่าแห่งคำว่า วัดวาอาราม หันคุณค่าแห่งพระพุทธศาสนา บังเอิญก็ไปหายังพระอุปัชฌาย์ผู้อันเป๋นเจ้าอาวาสในบ้านของต๋นตั๋วนี้เอง แล้วแม่นั้นก็เข้าไปบอกกับเจ้าอาวาสว่า ต้านเจ้า ว่าจาใดโยม มาอี้หยัง มีอะหยังนี่ โอ้ ก็มาไหว้สา มากราบต้านเจ้านะก่ะ โอ้ เมินละ บ่ได้หันหน้าหันต๋าเนาะ โอ้ มา มีอะหยัง เถิงมาในวันนี้ ข้าเจ้าก็มีความตุ๊กใจ๋ขนาดนะ ตุ๊กใจ๋อะหยังโยม ถามว่าตุ๊เจ้าตุ๊กก่อ มีอะหยังก็จะอู้มา อ่ะ ตุ๊เจ้าก็เป๋นหมอตางจิตใจ๋ ตุ๊เจ้าก็เป๋นกดกระโถนทอง ดีๆ เอ้า มา ระบายมา ศรัทธาญาติโยมตังหลาย คนเฒ่าแม่ญิงคนนั้นก็บอกว่า ลูกข้าเจ้าเนี่ย โอ้ มันดื้อด้านต่างๆ นานา บางวันก็ปิ๊กบ้าง บางวันก็บ่ปิ๊ก นอนกับเปื้อนกับฝูง ข้าเจ้าปอบ่ได้เปิ้งปาแหม บ่ปอก็เป๋นลูกคนสุดท้อง มีไหนอะ ไอ้ละ ละ เข้ามาเนี่ย โอ้ ผมยาวป้องส่องดะ โอ้ อ๋อ ว่าจาใด เอา กราบตุ๊ลุงแหละ ละ กราบตุ๊ลุง กราบหนึ่ง กราบสอง โอ้ กราบงามๆ ก้า โอ้ โอ้ มันบ่เกยเข้าวัดเข้าวาเนาะ เจ้า เป๋นแต่เจ้านะบ่ปาเข้าวัดเข้าวา โอ้ แม่มันก็เหมือนกั๋นนักอะเนาะ เจ้า ละอ่อนนั้นก็ เอ้า ตุ๊ลุงก็ถามว่า เฮาจื้ออะหยังนี่ จื้อแก้วเจ้า เออ จื้อแก้วครับ เออ เฮา บ่าเดี่ยวนี้แม่เฮาจะหื้อมาบวชเป๋นตุ๊เจ้า เฮาพร้อมก่อ เออ แม่บอกว่าหื้อมาบวช ก่อนเด้อ ก่อนเด้อ ผมกึ๊ดผ่อก่อนเด้อ โอ้ จะกึ๊ดหยัง มาบวชแหละ เพื่อสืบทอดพระพุทธศาสนา เออ เดี๋ยวก่อนเด้อ แม่ บ่าเดี่ยวนี้แม่ปาผมมาตี้จะบวชกา โอ้ ลูก มาบวช บวชหื้อแม่เต๊อะ แม่อยากจะได้อานิสงส์ โอ้ ศรัทธาญาติโยมตังหลาย แล้วทีนี้เนี่ย ตุ๊ลุงก็บอกว่า โอ้ มาบวช หื้อบวชสัก 3 พรรษาเด้อ 4 พรรษา หื้อมันครบกับแจ้งจีวร ละอ่อนคนนั้นด้วยความตี้ติดเปื้อนติดฝูง จะบวชก็กั๋วบ่ได้กิ๋นเหล้า เอ ศรัทธาญาติโยม ก็เลยหาเอาขี้ข้างเข้าถูอู้จ๋าไป กั๋นเดียวกั๋นเน่อตุ๊ลุงครับ นี่หยังอ่ะ บ่พร้อมไง กั๋นเดียวผมจะไปต๋ามเปื้อนต๋ามฝูงก่อน อ้าว เปื้อนฝูงเป๋นป้อเป๋นแม่เฮาอะ บ่ใจ้ครับ ผมต้องไปบอกหื้อเขาก่อน เอา ตั๋วเก่ายังบ่ผ่อแม่ตั๋วเก่าอะ ตั๋วเก่าอยู่ในต๊องแม่กี่เดือน 9 เดือนครับ 9 เดือนก่อนกา ครับผม โอ้ 9 เดือน แล้วจ่ายก้าเจ้าต๊องเปิ้นกี่บาท บ่ได้จ่ายครับ แล้วฮู้คุณค่าน้ำนมบ่ ก็ฮู้อยู่ครับ แล้วทำอะหยังตอบแตนหื้อเปิ้นพ่อง บ่ได้ทำอะหยังตอบแตนสักอย่างเลยครับ โอ้ ถ้าตั๋วเก่าเขาฮู้ว่าแม่อุ้มต๊องหนักปานใดก็ต๋าม ตั๋วเก่าลองเอาท่อนไม้มามัดไว้ตี้ปุ่มกับตั๋วเก่า ผมมันแยะ กั๋นเนี่ยเขาจะว่าผมบ้า เอ้ย ขี้ข้างเข้าถู ศรัทธาญาติโยมตังหลาย แม่ก็บอกว่า ลูกบวชหื้อแม่เต๊อะ แม่อยากจะได้อานิสงส์ แม่จะได้เกาะชายผ้าเหลือง โอ้ ลูกก็บ่ยอม หลวงพ่อคนนั้นก็ได้สอนไป หันบ่า ตุ๊ลุงก็ได้สอนไป นี่ เวลาเฮาติดเปื้อนติดฝูง โดนตี๋โดนต่อย เกยก่อ เกยครับ โดนแตงเตื้อนึ่งครับ นี่หยังโดนแตงอะ ก็ไปทะเลาะตี๋กั๋นครับ แล้วเปื้อนเขามาเยี่ยมเฮาสักกี่เตื้อ โอ้ เตื้อเดียวครับ แล้วเขาไปไหนล่ะ ก็ไปเยียะก๋านหมด บ่ต้องมีใผมาแล้วครับ อ้าว แล้วใผอยู่เฝ้า แม่ครับ มาหันคุณค่าของแม่ ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวก็เป๋นสิ่งตี้บุคคลเฮานั้น จะหันได้ว่าหันคุณค่า แห่งกำว่าพระพุทธศาสนา ต่อเมื่อเวลามีความตุ๊กข์ความยากทางด้านจิตทางด้านใจ๋เกิดขึ้น เฮาก็ตึงแปลกเหมือนกั๋นนะ บางครั้งบางคราวเปิ้นบอกว่า หมาแม่ก็เอามาป่อยตี้วัด ของเสียองค์กะก็เอามาไว้วัด ตุ๊เจ้าก็หื้อส่วนนึ่งเนาะ โยมพ่อโยมแม่ท่านผู้ฟังตังหลาย อันสิ่งดีๆ นั้นเขากลับมานำเข้ามา มันบ่ดีเด้อ ของเสียองค์กะอะหยัง เอาไปไว้วัดไว้วาเอก มันบ่ใจ้เด้อ จะเป๋นสิ่งตี้เฮาจะเอาไปไว้เก๊าไว้ตี้ไหนก็ได้เนาะ ตุ๊เจ้าฝังไว้หลายเตื้อละ กับของเสียองค์กะเนี่ย โยมพ่อโยมแม่ท่านผู้ฟังก็ได้อยู่มากั๋นในเรื่องเล่านี้ก็คือหันความสำคัญ และคนเฮาบางครั้งบางคราวก็มีความว่าอัตตาสูงไป แท้ตี้จริงแล้วทุกสิ่งทุกอย่างมันเป๋นแห่งกำว่าธาตุอันมาประกอบกั๋นเข้า เหมือนบนโลกใบนี้ตี้เฮาอยู่ได้ ก็เพราะว่ามันมีดินน้ำลมไฟและอากาศ คนเฮาก็เช่นเดียวกั๋น เฮาอยู่ได้เฮาก็มีธาตุสี่ ดินน้ำลมไฟ และมีอากาศหายใจ๋ โยมพ่อโยมแม่ ความสำคัญแห่งกำว่าอากาศ ออกซิเจนเนี่ย ออกซิเจนเนี่ย ถ้าเฮาอยู่ต๋ามผิวเผินนี่ เฮาจะหันได้ว่าอากาศนี้มันบ่มีความสำคัญ แต่เวลาเฮาขึ้นไปตี้สูง จะนั่งบนเครื่องบินก็ต๋าม หรือว่าจะดำลงน้ำลึกๆ ก็ต๋าม ในตี้มันบ่มีอากาศ เฮาก็เกิดแห่งความทุรนทุราย หายใจ๋บ่ทั่วท้อง อย่างนี้เป๋นต้น เฮาจะหันความสำคัญ ต่อมาศรัทธาญาติโยมตังหลาย วันนี้ จะเสนอในเรื่องแห่งธรรมะแหมหัวข้อนึ่ง นั้นก็คือกำว่า จงดูแลตัวเอง รักตัวเองให้เป็น อันนี้ก็หมายถึงกำว่าตั๋วตี้พระพุทธองค์นั้นตรัสบอกไว้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน บางคนก็บ่เข้าใจ๋ว่าพระพุทธองค์ว่า แท้ตี้จริงแล้วมันเป๋นอัตตา บ่ใจ้ อนัตตา บ่ใจ้กา ไม่มีตัวตน แต่ละความหมายในตี้นี้มันแตกต่างกั๋นไป อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน ใครเล่าจะเป็นที่พึ่งของเราได้ เฮามาตี๋ความหมายในตั๋วตี้นี้หื้อกระจ่างชัดเจนเกิดขึ้น เฮาจะกิ๋นข้าว ใผจะมาตักข้าวหื้อเฮา นอกจากคนป่วย เฮาจะอาบน้ำหรือบ่อาบน้ำ ใผเล่าตี้จะเป๋นคนมาอาบน้ำหื้อเฮา เฮาเจ็บต๊อง ใผเล่าตี้จะปาเฮาไปเข้าห้องน้ำ นอกจากคนป่วย มันก็มีแห่งกำว่า ตนตั๋วของเฮานี้เองต้องพึ่งตนตั๋วของเฮาเอง จะเป๋นก๋านกระทำดี ทำบ่ดี มันก็บ่มีใผตี้จะบังคับบัญชาเฮานี่แหละ จิตของเฮานี่แหละเป๋นตั๋วสั่งก๋านสั่งงาน ปาหื้อเฮาไปต๋ามกิเลส ไปด้วยอำนาจแห่งกิเลสตัณหาต่างๆ นานา อันนี้ก็คือความหมายตี้มันมีความชัดเจนว่า เฮาจะไปสวรรค์ก็เพราะว่าเฮามีตั๋วเป๋นตี้พึ่ง ก็คือหมายถึงตั๋วจิตเฮานี่เอง เฮาจะไปนรกก็ตั๋วจิตของเฮานี่เอง นี่แหละศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูสังเกต วันนี้แห่งกำว่าเสนอแห่งกำว่า รักตนเองให้เป็น หมายถึงกำว่า รักตั๋วเก่าหื้อเป๋น ในตี้นี้บ่ใจ้ว่ารักตั๋วเก่าเห็นแก่ตั๋ว บ่ใจ้ รักในตี้นี้บ่ใจ้ว่าต้องต๋ามจิตใจ๋ของเฮา มันอยากจะทำอะหยัง หรือว่าเฮามีเวลาพักร้อน เอาลาพักร้อนและแอ่วเมินๆ อันนี้ก็บ่ใจ้ ดูแลทั้งภายนอกและภายใน หมายถึงกำว่าดูแลรักตั๋วของเฮาเอง คนเฮานั้นส่วนใหญ่เฮาจะไปรักคนอื่น เฮาก็ดูสังเกตและพิจารณาดูกั๋นไปว่า เมื่อเฮาเป๋นหนุ่มเป๋นสาว ความรักป้อรักแม่นั้นมันก็ก้อยจางหายไป เมื่อเฮาเป๋นละอ่อน มันก็มีความรักป้อรักแม่ บ่อยากจะพรากจากป้อจากแม่ เวลาเป๋นวัยรุ่น เฮาก็มีความฮักบุคคลอื่น ฮักบุคคลอื่นหมายถึงกำว่าฮักต่อเพศตรงข้าม เขาจะเอาอะหยัง เฮาก็ทูลหื้อเขาไปเสียทั้งหมด แล้วเมื่อเวลามีครอบครัว เฮาก็ฮักยังลูก ยังภรรยา ยังสามี พอเวลาต่อมาเมื่อลูกของเฮาไปมีหลาน เฮาก็ไปฮักหลานอย่างนี้เป๋นต้น แล้วเฮาเกยฮักตั๋วเองหรือไม่ โยมป้อโยมแม่ ในตี้นี้ ถ้าเฮาอู้เถิงภายนอก เฮาก็คอยดูแลร่างก๋ายของเฮานั้น หื้อมันมีความสมดุล นั้นก็คือหลักมัชฌิมปฏิปทาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หมายถึงกำว่าเฮากิ๋นอาหารตี้มีไฟเบอร์สูง มีเป๋นผักเป๋นไม้เป๋นปลาอะหยังก็ต๋าม กิ๋นอาหารตี้มันบ่ก่อหื้อเกิดโต้ษ กิ๋นอาหารอย่างมีคุณค่า จะเป๋นแป้งตี้มีความซ้อน และก็เป๋นสิ่งตี้เฮานั้นจะหันได้ว่า ก็คือเฮากิ๋นหื้อฮู้อิ่ม ปอยังชีวิตของเฮานั้นอยู่ คนเฮาศรัทธาญาติโยมตังหลาย มัชฌิมปฏิปทาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เป๋นสิ่งตี้แท้จริงตี้สุด ถ้าเฮา วันนี้ เฮามีอาหารตี้เฮาจับ ปากตี้เฮาชอบ อะหยังชอบ คือจิตใจ๋ของเฮาชอบ ถ้าเฮากิ๋นทั้งนักไป ศรัทธาญาติโยมตังหลาย เฮาบ่ไว้ต๋าน้ำ แล้วเฮากิ๋นแล้วเฮาเกิดขัด แล้วก็กิ๋นน้ำได้บ่นัก ความขัดเนี่ยมันก่อหื้อเกิดแห่งความทรมาน กว่ามันจะย่อย มันก็ใจ๊เวลาหลายชั่วโมงตวยกั๋น อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ากิ๋นนักก็ขัด กิ๋นน้อยเกินไปก็จะทำหื้อหิวได้เวย นั้นก็เฮาก็กิ๋นพอประมาณ เพื่อตี้จะยังชีพชีวิตของคนเฮา สิ่งตี้สำคัญมากตี้สุดนั้นก็คือ จะเป๋นทางด้านออกก๋ำลังก๋ายก็ต๋าม ถ้าโยมป้อโยมแม่เดินได้อยู่ จะไปขี้เกียจเดิน เดินไปสัก 10 ก้าว 100 ก้าวก็ว่ากั๋นไป ต๋ามเต้าตี้เฮานั้นเดินได้ เดินบ่ได้ก็ส่ายแข้ง ศรัทธาญาติโยม โยมป้อโยมแม่ อันนี้มันก็จะทำหื้อสุขภาพของเฮายืดไปได้แหมหลายปี๋อยู่ แล้วร่างก๋ายของคนเฮานี้เป๋นสิ่งตี้คนเฮานั้น มันก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเฮาออกพละก๋ำลังร่างก๋ายของคนเฮา อายุขัยเฮาก็ยืดไปแหมได้หลายปี๋อยู่ แต่สิ่งตี้คนเฮานั้นสำคัญมากตี้สุดก็คือ สุขภาพแห่งจิตใจ๋ของคนเฮานี้เอง สุขภาพแห่งจิตใจ๋ของบุคคลเฮานี้นะ ศรัทธาญาติโยมตังหลาย เพราะว่ามันเป๋นนามธรรม มันบ่ฮู้ว่าใผกึ๊ดอย่างใด จะเป๋นอย่างใด ส่วนใหญ่เฮาจะกึ๊ดแต่เรื่องของคนอื่น แต่เฮาบ่เกยตี้จะหื้ออาหารจิตอาหารใจ๋ของเจ้าตั๋วของตั๋วเอง ก็คืออาหารจิตอาหารใจ๋ของคนเฮานี้เอง หมายเถิงกำว่า อะอย่างเฮาได้มาฟังธรรมะ ศรัทธาญาติโยมตังหลาย มันก็ก่อหื้อเกิดในสิ่งตี้เฮาเข้าใจ๋ในเรื่องสัจธรรมแห่งชีวิต และเฮาก็จะได้เกิดแห่งความเปลี่ยนพฤติกรรม และได้ฮู้ว่าทางออกตี้จะนำพาเฮาไปทางออกแห่งกำว่าวัฏสงสาร บ่ได้จาตินี้ก็ได้จาติหน้า ก็คือก้อยสั่งสมไป แม้กระทั่งพุทธองค์ยังสั่งสมบุญญาบารมีมาทั้งสี่อสงไขย ปายแสนมหากัป กว่าจะเป๋นพระสัมมาสัมโพธิญาณนั้นได้ นี้เป๋นสิ่งตี้โยมป้อโยมแม่ท่านผู้ฟังตี้ฮับฟังอยู่ตางบ้าน ก็ได้ฟังว่าสุขภาพแห่งจิตใจ๋นี้มันสำคัญมาก เฮาจะเติมอะหยังหื้ออาหารจิตอาหารใจ๋ของเฮาเล่า ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าอาหารจิตอาหารใจ๋ก็คือ นึ่ง หื้อเฮาจิตใจ๋ของเฮานั้น หื้อมันมีความใสสะอาด เฮาเอาอะหยังมาล้างแห่งจิตแห่งใจ๋ ล้างแห่งกำว่าความโกรธโลภหลงหมู่นี้ออกจากจิตจากใจ๋ ความอิจฉาริษยาพยาบาทต่างๆ นานา นั้นก็คือก๋านตี้เฮามีกระจัดเสียซึ่งสิ่งตี้ความมีตระหนี่ถี่เหนียว ตระหนี่ถี่เหนียวในจิตใจ๋เฮาเนี่ย เฮาก็หยิบยื่นปันหื้อ หรือว่าหื้อทาน หื้ออภัย หื้อความฮู้ หื้อต่างๆ นานา นั้นก็เป๋นสิ่งตี้เป๋นก๋านกระจัดเสีย ซึ่งแห่งกำว่าความตระหนี่ถี่เหนียว โยมป้อโยมแม่ท่านผู้ฟัง ต่อมาก็คืออาหารจิตแหมประก๋านนึ่งนั้นก็คือศีล ศีลมันก็ก่อหื้อเกิดแห่งความเป๋นปกติ ก่อหื้อเกิดแห่งจิตใจ๋ของเฮานั้นบ่ได้มีความกังวล เมื่อคนเฮานั้นจะสิ้นลมหายใจ๋ หมายเถิงกำว่าเฮามีศีล เฮาอยู่ในศีล แล้วเฮาก็ประพฤติศีล แต่ในก๋านประพฤติศีลนั้น จะไปมีแห่งกำว่า เพียงแค่ฮับศีลปากเปล่า มาวัดมาวา ฮับศีลแล้ว ปิ๊กไปบ้านแม่แลงบุบไก่อะหยังน่ะ มันก็ อันนั้นก็บ่ใจ้เนาะ โยมป้อโยมแม่ เฮาฮักษาได้สักวันสองวันก็ถือว่าเป๋นผละอานิสงส์ของคนเฮา ต่อมาก็คือบุญแห่งกำว่าภาวนา ภาวนาเนี่ยเป๋นสิ่งตี้เกยอู้ไปแล้วว่า ก๋านตี้เฮาจะอยู่กับจิตกับใจ๋ต๋นตั๋วของคนเฮาเนี่ย เฮาหันแต่คนอื่น แต่เฮาบ่เกยหันตั๋วของเฮาเอง ในตี้นี้เฮาอยากจะหันตั๋วของเฮาเองก็คือต้องหลับต๋าลง ตี้เฮาจะหันจิตของคนเฮานั้น เมื่อเฮานั่งสมาธิ เฮาจะหันจิตของเฮาเอง นั้นก็คือความกึ๊ดต่างๆ นานาตี้มันฟุ้งซ่าน นี้แหละเป๋นสิ่งตี้บุคคลเฮานั้นควรตี้จะนำมาหล่อเลี้ยงแห่งจิตแห่งใจ๋ ก๋านทำสมาธิก่อหื้อเกิดแห่งพักทั้งจิตใจ๋และก๋าย แต่เฮานอนหลับอย่างเดียวพักเพียงแค่ก๋าย แต่จิตนั้นบ่เกยพัก บ่เกยพักอย่างใดอ่ะ ตุ๊เจ้าพี่น้อง ก็คือเวลาเฮานอนหลับเนี่ย เฮาจ้างฝันหันไปหั้นไปนี่ หรือว่าเก็บสิ่งตี้เป๋นความจดจ๋ำตี้มันผ่านมาต่างๆ นานา เหมือนเฮาจะไปอยู่ในโลกแห่งความฝันอย่างแท้จริง อันนั้นน่ะ เปิ้นฮ้องว่าจิตมันบ่ได้พัก แต่ว่าเฮาประพฤติปฏิบัติธรรม ก็คือเป๋นสิ่งตี้เฮากำจัดเสีย สิ่งตี้มันเป๋นขยะ ออกจากจิตจากใจ๋ของเฮา เพื่อผ่อนคลายแห่งความเครียดต่างๆ นานา และเฮาก็จะได้สั่งสมบุญกุศล อันบุญภาวนา บุญภาวนาก่อหื้อเกิดแห่งกำว่าปัญญา ชีวิตของคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย สิ่งตี้สำคัญคือสติและปัญญาของคนเฮาเนี่ย ถ้าเฮาบ่มีสองสิ่งสองอย่างเหล่านี้เนี่ย เถิงเฮาจะมีเกิดมาอยู่ในบนก๋องเงินก๋องทอง เป๋นทายาทเศรษฐีร้อยล้านพันล้านหมื่นล้าน มีบ้านใหญ่โต มีรถหรูมากมาย มันก็บ่มีค่า มันก็บ่มีความหมาย เพราะว่าบ่จ้างใจ๊ แต่ถ้าว่าคนเฮามีสติปัญญาแล้วก็ฮู้จักแห่งกำว่า มีก๋านพิจารณาต่างๆ นานานั้นเกิดขึ้นได้ อันนี้ก็ฝากโยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็ขอประชาสัมพันธ์ข่าวบุญกุศลหื้อโยมป้อโยมแม่ เพราะว่าแหม 15 วันก็จะออกพรรษาแล้ว ปี๋นี้งานกฐินสามัคคี ทางวัดทุ่งปะเก็ดนั้น บ่มีเจ้าภาพ แต่มีเจ้าภาพก็คือคนทุกคนเป๋นเจ้าภาพ ก็คือเป๋นกฐินหน้าหมู่ของคนในชุมชน เพื่อตี้จะได้ผละอานิสงส์ประก๋านนึ่ง แล้วก็เพื่อความสามัคคีของพุทธศาสนิกชนตังหลาย ต๋อนนี้ตุ๊เจ้าก่ำลังสั่งสมสตุ้งสตางค์เพื่อตี้จะซื้อตี้ดิน ตี้มันติดกับตี้ดินวัด มีงานป๋าย เปิ้นจะเอาล้าน บ่าเดี่ยวนี้มีสตางค์อยู่สัก 150,000 นะ โยมป้อโยมแม่เนาะ ใผจะร่วมทำบุญก็ว่ากั๋น โทรมากั๋นได้ทีหลังเนาะ และขออนุโมทนาตางผู้ติดต๋ามตางเฟซบุ๊ก ฮับชมฮับฟังวันนี้มีอยู่สองท่าน ยังหายไปวันละคนสองคนเนาะ หรือว่าตุ๊เจ้าบ่ได้ออกหลายติ๊ด ขออภัยตวยเด้อ แม่ครูกัญญา ติดต๋ามฮับฟัง โยมนาชากาแฟฮับฟังอยู่เนาะ แม่หอมป่าซาง ติดต๋ามฮับฟังตางเฟซบุ๊กเด้อ ได้ออกพ่องบ่ได้ออกพ่อง เพราะว่าฟ้าฝนเนาะ โยมป้อโยมแม่ และอนุโมทนากับตางแม่วรีเกษมพันธ์ตวยเด้อ ตี้ได้โอนสตางค์มาซื้อยัง เปิ้นฮ้องว่ารูปพระพุทธองค์ตี้เป๋นกระจกเด้อแม่เด้อ มันเป๋นเหมือนกับกระจกเงา แต่มีรูปพระพุทธเจ้า ขออนุโมทนากับแม่ตวยเนาะ โยมป้อโยมแม่ท่านผู้ฟัง ช่วงนี้ก็ก๋านกิ๋นก๋านตาน เพราะว่าเฮาก็บ่เข้าใจ๋ว่าคนเฮาทำไมเถิงไปแยกแยะ เถิงในก๋านตี้ว่า หันว่าข่าวคราวพระสงฆ์องค์ข้าเจ้า เฮาตี๋เหมารวมว่าทำหื้อศาสนาเสื่อม แท้ตี้จริงแล้ว กำว่าศรัทธาในตี้นี้เนี่ย เฮามีแล้วหรือยัง ศรัทธาในหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮามีศรัทธาแล้วหรือยังตี้เฮาได้ประพฤติปฏิบัติธรรม ในหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮายัง บางคนก็มีศรัทธาแล้ว บางคนก็ยังบ่มีศรัทธา และเฮามีศรัทธาในเรื่องแห่งกำว่ากรรมหรือไม่ ตี้เป๋นหลักธรรมคำสอนของพระพุทธองค์บอกว่า ทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว เฮามีศรัทธาในตั๋วก๋านกระทำนั้นหรือไม่ แล้วเฮา คนเฮานั้นบางครั้งบางคราว เฮาไปติติงคนอื่นว่าคนอื่น และเฮาดีแล้วหรือยัง ตั๋วนี้ต่างหากเล่า เป๋นสิ่งตี้จะหันได้ว่า พระพุทธศาสนา หลักธรรมคำสอนของพระผู้มีพระภาคเจ้า จะอยู่เต้าโลกแตกสลาย แต่บุคคล คนเฮานั้น มันยังเป๋นแห่งกำว่าปุถุชน พระสงฆ์องค์ข้าเจ้าก็เป๋นสมมุติสงฆ์ บ่ได้เป๋นพระอรหันต์ กำว่าก๋านตี้จะหมดกิเลสตัณหาต่างๆ นานา ก็คือต้องเป๋นฝั่งพระอริยบุคคล โสดาปัตติมรรค โสดาปัตติผล อนาคามิมรรค อนาคามิผล สกทาคามิมรรค สกทาคามิผล อรหันตมรรค อรหันตผล เหล่านี้เนี่ยคือผู้พ้นจากกิเลสทั้งปวงได้แล้ว แต่โสดาบัน โสดาปัตติมรรค โสดาปัตติผล ยังมีกิเลสอยู่ ศรัทธาญาติโยมทั้งหลาย เปิ้นฮ้องว่า คนเฮานั้นบางครั้งบางคราว ในสิ่งตี้คนเฮานั้น มันเป๋นต่ออันตรายมากตี้สุดนั้นก็คือ สตรีและสตางค์ เพราะว่าอะหยังเล่า เพราะว่าคนเฮายังมีแห่งกำว่า ความโลภ ตัณหา กิเลส บางครั้งบางคราวมันก็เดินสิผิดพลาดไป มันเป๋นเฉพาะบุคคลเด้อ โยมป้อโยมแม่ ท่านผู้ฟังทั้งหลาย ป้อหนานเตรียมตั๋วเด้อ แต่ว่าก็บ่ได้ออกเป๋นวันศีลใหญ่เนาะ โยมป้อโยมแม่ วันนี้ก็มาต๋ามปกติ ต่อไปนี้ก็คงจะบ่มีก๋านอะหยังมากมาย ปุ้น ช่วงเทศกาลออกพรรษาเนาะ เจ้า ป้อหนาน ไหว้สาครับ อ้าว มีอะหยังตี้ก่อหื้อเกิดพ่องฮะ ท่านเจ้า ตี้ท่านเจ้าได้อธิบายหยังไว้ มันก็ถูกต้องทุกอย่าง แต่มันอยู่ตี้ก๋านปฏิบัติของคนเนาะ ท่านพระคุณเจ้า ต๋ามสติก๋ำลัง ต๋ามอัตภาพ ถ้ามันอย่างมันน้อยเกินไป มันก็จะบ่ดี หนักเกินไป มันก็เกินกว่าเหตุไป มันก็กลับเป๋นโต้ษ หมอกปานก๋าง หมอก หมอกมัชฌิมปฏิปทานะท่านเจ้า ป้อหนานมักแก๋งโฮ ป้อหนานกิ๋นนักๆ อืดต๊องเหรอป้อหนาน โอ้ ท่านพระคุณเจ้า อายุนักเข้ามานี่มันความต้องก๋านของร่างก๋ายมันตึกแล้วท่านพระคุณเจ้า มันบ่ค่อยเหมือนยามหนุ่มครับ กิ๋นหยังมันก็กิ๋นบ่ได้นัก เพราะมันก๋ำลังเฮาถดถอยไปแล้วท่านพระคุณเจ้า กิ๋นได้น้อยอะเนาะ ครับ กิ๋นได้น้อยครับ มันบ่เหมือนยามหนุ่มอะ กิ๋นลาบกิ๋นหยังใจ๋นี่ฮะ ใค่อยากอะ กิ๋นแต๊ก็สองสามกำก็บ่กิ๋นบ่ได้แล้วครับ เคี้ยวก็บ่ดี ไฟต๊องก็บ่แฮง ท่านพระคุณเจ้า บ่เหมือนยามหนุ่มสักอย่างนะครับ เจ้า ถดถอยหมด ป้อหนาน ไหว้สาครับ วันนี้จะมาอู้ต่อเรื่องศาสนพิธีว่า ผ้าจำนำพรรษาเนี่ย มันเกิดมาจากไหน อ๋อ เป๋นก๋านผ้าทดแทนตี้นางวิสาขาเปิ้นตานผ้าอาบน้ำฝนครับ คือตั้งแต่เข้าพรรษา หรือล่วงเลยเข้าพรรษาไปแล้วประมาณ 7 วัน เปิ้นก็มีพระบรมพุทธานุญาตหื้อตานผ้าอาบน้ำฝนได้ เก้ากระผม อันนี้ขออธิบายเลยไปหน่อย เก้ากระผมได้ใจ๊แต๊ๆ เนี่ย เมื่อเป๋นเณรนะครับ ก็จะมีผ้าอาบเพื่อว่าตวงน้ำ กรองน้ำอะ 51 52 หรือว่ามันตกเต็มตี้ บ่ใจ้ ผ้าจำนำพรรษา เวลาเฮาออกพรรษานี่ เปิ้นจะตานผ้าห่มพระเจ้าอย่างเนี้ย อ๋อ มีครับท่านพระคุณเจ้า เพราะบางวัดเนี่ย เพราะว่าจากเข้าพรรษาไปแล้ว มันก็เข้าสู่หน้าหนาว เปิ้นก็มีก๋านตานผ้าจำนำพรรษาแก่พระภิกษุสามเณร เพื่อเป๋นก๋านทดแทนผ้าอาบน้ำฝนตี้มันใจ๊มา 3 เดือน มันค่ำค่าเก่า ลุปังไป ก็เป๋นก๋านถวายทดแทนเป๋นผ้าจำพรรษา หรือผ้าจำนำพรรษา แล้วก็เปิ้นก็จะถวายผ้าห่มพระเจ้า หรือผ้าตุ้มพระเจ้า เพราะจะเข้าสู่หน้าหนาวแล้ว เปิ้นก็มีธรรมเนียมปฏิบัติ เพราะคนล้านนาเฮานี้ถือว่าพุทธเจ้าเปิ้นยังอยู่กับเฮาอยู่ เปิ้นยังมีต๋นมีตั๋วอยู่ ก็คงเป๋นจริงนะครับ ผู้ใดเห็นธรรมผู้นั้นเห็นเราอะ ทุกวันนี้เก้ากระผมก็ยังคิดอยู่ว่าเปิ้นก็อยู่กับเฮา แล้วเปิ้นเพิ่งนิพพานไปนะ แต่ที่จริงแล้วเปิ้นก็ยังอยู่อยู่อะ เฮาก็มีความคิดว่า เออ เปิ้นหนาว เปิ้นก็เหมือนเฮา ก็ถวายผ้า เมื่อถึงเดือนสี่เป็ง เฮาหนาว เฮาก็ถวายหลัวหิงไฟพระเจ้าเปิ้น มันเป๋นความอบอุ่นตี้มีในด้านจิตใจ๋ครับ ท่านพระคุณเจ้า ทำหื้อเกิดพุทธานุสติ ตานผ้าตุ้มพระเจ้าครับ ท่านเจ้าครับ มันเป๋นประเพณีธรรมเนียมปฏิบัติ แต่ผ้าจำนำพรรษานั้นเป๋นพระบรมพุทธานุญาตหื้อไว้แต่อดีตกาลแล้วครับ ท่านเจ้าครับ อ๋อ เจ้า เหมือนเฮาใส่ข้าวพระเจ้าอะ ท่านพระคุณเจ้า บางคนมันก็กึ๊ดลึกไปว่าเปิ้นไปได้กิ๋นได้ เปิ้นบ่มีตั๋วมีต๋นละ เฮาไปกึ๊ดอย่างอั้น เฮาหื้อเกิดพุทธานุสติในตั๋วเฮา ระลึกถึงพุทธเจ้าอยู่ตลอดเวลาว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ คือพระรัตนตรัย เฮาจะทำหยังเฮาก็ระลึกถึงตลอด เพราะว่า เพราะจิตใจ๋เฮาจะบ่ได้ตกไปในทางตี้ชั่ว เพราะเปิ้นฮักษาเฮา เฮาดูแลเปิ้นด้วยก๋านปฏิบัติเด้อท่านเจ้าครับ ก็คือเป๋นก๋านระลึกกึ๊ดถึงแห่งคำว่า พระกรุณาธิคุณ บริสุทธิคุณ มหากรุณาธิคุณ ปัญญาธิคุณเนาะ ครับ เป๋นเช่นนั้นครับท่านเจ้าครับ เพราะพระรัตนตรัยนี้สูงสุดในชีวิตของจาวพุทธของเฮา เทิดทูนยกย่องสูงสุดแล้วครับ ยิ่งกว่านั้นไปก็บ่มีแล้วครับ คือพูดถึงว่าวัฒนธรรมตี้มันมีคล้ายคลึงกั๋น อย่างกับว่าใส่ข้าวพระเจ้า ต๋อนตี้แต่ก่อนนี่เปิ้น ถ้าว่ามีลูกสาวนึ่งข้าวเสร็จแล้วก็หื้อป้อไปใส่ยังข้าวพระเจ้าหรือแม่ก็ต๋าม ใส่ข้าวพระเจ้าบนหิ้ง แล้วก็มาปัจจุบันนี่มันก็เลือนหายไป แต่ปี้น้องไตใหญ่ยังมีอยู่เด้อ จองพลาในบ้านนะ โอ้ ตี้เปิ้นใส่ข้าวพระเจ้าอะครับ เจ้า เจ้า มันเพิ่งจะมาหายยุคหลังๆ เนี่ย ผมอยู่กับแม่ อยู่กับอุ๊ยเปิ้นก็ใส่อะ อุ๊ยเปิ้นใส่ เมื่ออุ๊ยเปิ้นเฒ่าแล้วแม่เปิ้นทำแตน แม่ก็ใส่สืบต่อมาอะครับ แต่รุ่นหลังๆ นี่บ่ฮู้ว่าละอ่อนเขาจะสืบทอดเจตนาหรือไม่ เพราะว่าบ่าเดี่ยวหยังมันก็ซื้อเป๋นใหญ่ ท่านเจ้า บ่ลุกนึ่งข้าวเป่าไฟละ อันเตบุตรเตวดาบ้านบ่ได้กิ๋นออยข้าวออยน้ำละ ก็เขาไปซื้อ จะกาดพ่องเนี่ย สั่งรถเก็บหยังพ่องเนี่ย ต้านเจ้าครับ โอ้ คนแต่ก่อนนี่เจื้อมั่นว่า สูบ่นึ่งข้าวปอไฟ บ่แก๋งอะหยังกับบ้านสูก็หมองก่ะ สูก็บ่นึ่งข้าวปอไฟ ผีหอผีเฮือนบ่ได้กิ๋นไอ้ข้าวอะ เนาะ เป๋นเช่นนั้น น่าจะผิดเถียงกั๋นนะ คนเฒ่าคนแก่ โอ้ สูเขาผิดกั๋น ผีหอผีเฮือนบ่อยู่ตวยเน่อ เงินทองจึงมีบ่มาก๊าบ่ขึ้น บ่จุ่มบ่เย็นเน่อ เปิ้นก็สอนเฮาตังอ้อมครับ ต้านเจ้าครับ จ้า จะเยียะหยังอ้ายผีหอผีเฮือนพ่องเนี่ย เปิ้นก็สอนหื้อเฮาได้มีสติอยู่ตลอด หื้อเฮาได้เก๋งกั๋ว ถึงแม้ว่ามันจะเป๋นนามธรรม มันบ่ผ่อเป๋นรูปธรรม แต่เปิ้นเป๋นสิ่งศักดิ์สิทธิ์ตี้มันอยู่ในจิตในใจ๋ ตี้คุ้มครองเฮาโดยตลอด แม้กระทั่งอยู่บ้านอยู่จองอยู่เฮือนเนี่ยครับ ยิ่งอย่างผีปู่ย่าอย่างเงี้ยครับ จะต้องอยู่กับลูกกับหลานตลอดเนี่ยครับ ป้อหนาน ไหว้สาครับ ก่อนตี้จะอู้ป้อหนานกำ ขออนุโมทนาแม่ประกายเพิ่งบุญเจริญเด้อ ตี้ฮับฟัง ฮับชม ป้อหนาน คันอย่างคำว่าผิดผีนี่เนาะ ประเดี๋ยวมันก็อย่างมาแบบมามีผิดผีไปละ มันก็อันตี้ทำหื้อวัฒนธรรมของเฮามันจืดจาง มันเสื่อมหาย คือตั๋วผู้กระทำ ผู้ปฏิบัตินะ ต้านพระคุณเจ้า มันบ่ได้ยึดถือเหมือนแต่ก่อนแต่เดิม เจ้นป้อเจ้นแม่ละ มันก็ถือ มันเอาอารยธรรมตะวันตกเข้ามาเยอะเกินไป ทำหื้อประเพณีวัฒนธรรมของเฮานะ หายไปหลายอย่างหลายอันครับ อันดีๆ ทั้งนั้นน่ะ ต้านพระคุณเจ้า แม้แต่กระทั่งเข้าวัดเข้าวา กลุ่มหนุ่มกลุ่มสาว แต่ก่อนมันเป๋นกลุ่มหนุ่มกลุ่มสาวแต๊ๆ นะต้านเจ้าเนาะ มันจึงสืบรุ่นสืบต่อกั๋นไป จน บ่าเดี่ยวนะ บ่าเดี่ยวกลุ่มเฒ่าอี้ เนี่ยเป๋นกลุ่มเฒ่าครับ ต้านพระคุณ ผู้สูงอายุครับ เดี๋ยวมันเป๋นกลุ่มผู้สูงอายุแล้ว เป๋นวัยกล้วยไม้ครับ วัยใก้มวยสุมาเต๊อะ อู้เถิงว่าวัฒนธรรมคำว่าผิดผีเนี่ย สมัยมักตุ๊เจ้าเป๋นละอ่อน มันมาหายช่วงหันว่าสักเป๋นวัยรุ่นเนี่ยก็หา แต่ก่อนนี่ ประมาณสัก 30 กว่าปี ต้านเจ้า 30 กว่าปี๋นี่บ่ได้ ครับ 30 กว่าปี๋ตี้มาหาย เจ้นเก้ากับผมก่อนยังมีอยู่ครับ ผิดผีนะ ไปบอกกับแม่ แม่ใส่ผี หิ้งผิดผีเนาะ ครับ เป๋นเจ้นนั้นครับ คือคนเฒ่าแก่เปิ้นจึงบ่ยอมครับ เพราะว่าเปิ้นฮักษาฮีตฮอยของเปิ้น แม้กระทั่งปี้น้องปะปะกะยอ ปี้น้องกะเหรี่ยง เปิ้นว่าไปผิดผีกะเหรี่ยง หรือว่าหยัง เปิ้นขังไว้ ขังไว้ต้านเจ้า ขังไว้ เปิ้นบ่หื้อลงเฮือน อ๋อ มันมีปี๋ใหม่ของเปิ้นนะครับ ต้านพระคุณเจ้า ปี๋ใหม่ของปี้น้องนะ บนดอยตี้ต้านเจ้าว่านะ ปะปะกะยอนะครับ ถ้าไปผิดผีเปิ้นเนี่ย เปิ้นจะขังไว้คืนแหมวันก็เปิ้นจะป่อยมา แต่เปิ้นบ่เยียะหยังหื้อนะ เปิ้นเข้ามาหาเปิ้น มันผิดผีเปิ้น ผิดประเพณี ผิดธรรมเนียมปฏิบัติเปิ้นนะครับ เปิ้นก็บ่เยียะหยังเฮา แต่เปิ้นขังเฮาไว้ แหมวันเปิ้นจะป่อยเฮาลงมาครับ ต้านเจ้า เพราะนั้นมีในตั๋วตี้นี้พอมีเวลาอู้สักเล็กสักน้อยอยู่ ได้เปิดโอกาสเนาะ ครับ ไหว้สาครับ ต้านเจ้า กำว่า ผีกับพุทธเนี่ยอยู่กั๋นได้เนี่ย เพราะนั้นในตี้นี้หมายถึงเป๋นประก๋านเช่นใด และก็เดี๋ยวตุ๊เจ้าจะสรุปหื้อป้อหนานเนาะ ต้านพระคุณเจ้า โดยภูมิธรรมของเก้ากับผมนะครับ มันโยงเชื่อมเข้าหากั๋น คือบรรพบุรุษของเฮาเนี่ยนับถือผีมาแต่ก่อนแต่เดิมครับ เฮานี่เป๋น มันมีทั้งปู่แซะย่าแซะ พูดถึงล้านนาของเฮานะครับ ชนชาติของเฮาเนี่ย มันผสมผสานกั๋น กลมกลืนกั๋น ตี้อยู่ในดินแดนล้านนาของเฮานะ มาแต่เดิมแล้ว มันแยกกั๋นบ่ออกครับ เมื่อศาสนาพุทธเข้ามาเผยแผ่ ของเฮาบ่ได้มาตางสุวรรณภูมินะ ต้านพระคุณเจ้า ไหว้สาครับ ของเฮามาตางพม่าเนี่ยนะครับ เฮามาพม่ามาถึงแดนล้านนาของเฮา และไอ้ตี้มาจากสุวรรณภูมิเนี่ย เปิ้นตางภาคกลางภาคใต้ เฮาก็ได้ฮับอารยธรรมของพระพุทธศาสนา และทำหื้อมันอยู่กลมกลืนกั๋น อันผีกับวิญญาณน่ะ แทบจะแยกจากกั๋นบ่ออก คือบางครั้งก็เรียกว่าวิญญาณ ทั้งๆ ตี้วิญญาณในพุทธศาสนา ในบาลีนั้นคนละเรื่องกั๋นไปเลย บ่ใจ้มีตั๋วมีต๋น แต่ว่าล้านนาของเฮานะว่า ผีบรรพบุรุษของเฮากับวิญญาณน่ะ มันคือส่วนอันเดียวกั๋น แล้วมันเป๋นสิ่งตี้อยู่กับเฮาเนี่ย ผีทุกอย่างอะ มันจะมีผีคุ้มครองหมด แม้แต่ก๋างไฮ่ก๋างนา ในป่าในดอย ในบ้านในจอง แม้แต่แม่น้ำฝายเหมืองเนี่ย มันยังมีผีฮักษาอยู่ เฮาก็เลย นึ่ง กั๋ว สอง เมื่อบ่กั๋วก็ขอ ต้องไหว้ ต้องเคารพนับถือ ต้องหื้อเปิ้นฮักษาเฮา ว่า เออ ขอหื้อฮักษาดูแลลูกหลานเน่อ มันจะมีทุกตี้ทุกทางเนี่ยครับ ต้านเจ้าครับ ผีจื้อเอื้อเนาะ ครับ ผีจื้อเอื้อมันก่อ ครับ แม่นครับ ต้านเจ้า เออ เออ เอ้ย ไปเลี้ยง มันจะแยกกั๋นบ่ได้ครับ ต้านพระคุณเจ้า เพราะว่าเฮาเข้าบ่เถิงหลักของศาสนาโดยแท้จริง เพราะเฮามากลมกลืนกั๋นแต๊ครับ เฮาเข้าเถิงแต่ประเพณีวัฒนธรรม แต่แก่นแท้ของศาสนานะ เข้าได้น้อยเดียวครับ มันมี บ่เถิง อ๋อ ป้อหนานอู้ นี่เฮาได้เกิดปัญญา แปลว่าล้านนาของเฮานี่ได้อิทธิพลพุทธศาสนามาตางพม่า พม่าครับ มาตางพม่านี่มาเถิงแดนล้านนาของเฮา แล้วก็ก๋านประพฤติปฏิบัตินะต้านพระคุณเจ้า ตางพม่า ตางล้านนาคล้ายคลึงกั๋น แล้วก็พระเจ้าพระสงฆ์ของเฮากับของตางเนี่ย ไปมาตางไทยยอง ปี้น้องยอง ปี้น้องอย่างสิบสองปันนา คล้ายๆ คลึงกั๋นเหมือนกับล้านนาของเฮาครับ อ๋อ แต่ว่าช่วงหลังๆ มานี่เฮาผนวกเข้ากับภาคกลาง เฮาก็เลยได้ฮับตางภาคกลางหั้นนะเข้ามาปกครอง เฮาก็เป๋นคล้ายๆ ว่าบ่ใจ้เมืองขึ้นนะครับ เป๋นส่วนนึ่งตี้ศูนย์กลางอยู่ตางภาคกลาง เปิ้นก็เอา ก็เป๋นเมืองขึ้นนะครับ อู้ไปมันบ่เสียหายหรือเปล่านั้น ครับ ความจริงถ้าอู้เต็มปากมันก็เป๋นแนวนั้นนะต้านพระคุณเจ้า เฮาก็ตกเป๋นประเทศ ตั้งแต่สมัยพระเจ้าตากสินมาละ เฮาตกเป๋นเมืองขึ้นของพม่าตึง 200 กว่าปี๋กั๋น ครับ จากพม่าแล้ว เฮาก็มาเป๋นเมืองขึ้นของประเทศไทยของเฮาเนี่ย ตี้เฮาอยู่ใต้ในอานัตของประเทศราชของเปิ้นน่ะ เฮาจะต้องยอมอ่อนน้อมถ่อมตน ถวายเครื่องบรรณาการหื้อเปิ้น แล้วก็ฮับเอาก๋านปกครองมาส่วนกลาง เปิ้นก็จะส่งทั้งพุทธจักร อาณาจักร ส่งคนมาดูแลครับ มณฑลพายัพนี่ก็ส่งคนมา พระเจ้าพระสงฆ์ก็ส่งตางภาคกลางมาดูแลตางภาคเหนือครับ ก็ได้ฮับอนุญาตครับ เพราะนั้นเดี๋ยวมันจะไปไก๋ เอา อู้เรื่องผีกับพุทธเนี่ย เปิ้นว่าอันนี้ต๋ามตี้ตุ๊เจ้าได้ฟังมา ได้อ่านมาก็เปิ้นว่า ผีกับพุทธตี้มันอยู่ตวยกั๋นได้เนี่ย หมายถึงเขาว่า ผียอมพุทธ เหมือนหันปู่แซะย่าแซะ ตี้เวลาเลี้ยงดงเนี่ย ก็มันจะมีรูปพระบฏลงมา ปู่แซะย่าแซะนั้นก็ต้องกราบไหว้ หมายถึงว่าหัวหน้าผีเนี่ย ยอมตี้ฟังหลักธรรมกำสอนของพุทธองค์ ว่าต่อไปจะบ่กิ๋นสัตว์กิ๋นอะหยัง แต่ขอปี๋ไหนครั้งไหนเตื้อนึ่ง เนี่ยเนาะ ประมาณเนี้ย เป๋นเช่นนั้น บ่าเดี่ยวก่อนยังกระทำอยู่ ลูกหลานของปู่แซะย่าแซะอะครับ เปิ้นก็ทำอยู่เน่อต้าน ยังมีประเพณีเลี้ยงดงอยู่นะครับต้านเจ้า ถ้าว่าเป๋นกลอุบาย ก็คือเปิ้นฮักษาต้นน้ำเนาะ ฮักษาป่า ฮักษาต้นน้ำ บ่หื้อใผทำลายนะครับต้านเจ้าครับ แต่ว่ามันก็เป๋นกุศโลบายตี้ดีนะครับ คือลูกหลานได้เกรงกั๋ว แล้วก็ได้เคารพนับถือนะครับต้านเจ้าครับ สิ่งตี้เฮาจะหันปรากฏการณ์ตี้ของเฮามันสูญเสียและหายไปเนี่ย ก็คือเมื่อสมัยรัชกาลตี้ 5 กับอังกฤษตี้ต๋อนแรกอังกฤษจะมาปกครองล้านนาโดยเอาเจ้าดารารัศมีไปเหมือนกั๋น แล้วเปิ้นตางสยามก็มาเอา ว่าจะมาตางเพหรือว่าจะไปตางปู๊น และทีนี้ก็ทำสัญญากั๋นซื้อไม้สักนะ โอ้ สัมปทานไม้สัก แปลว่าไม้สักเมืองเหนือของเฮานี่นักขนาด ป้อนะ โอ้ ต้านเจ้า เมื่อเก๊าก็ผมเป๋นละอ่อนนักเรียน ป.4 ป.5 เนี่ย มันจะมีว่าไม้สักมีมากในภาคเหนือ และเป็นสินค้าส่งออกอันดับหนึ่งของประเทศนะครับ ภาคเหนือเฮาเนี่ยครับ ป้อหนา ตันหนาอยู่เนาะ ตัน ตันครับต้านเจ้า โอ้ ไม้สักนี่ต้นใหญ่ๆ มีข้าราชการป่าไม้อะครับ อายุ 80 90 แล้ว เปิ้นว่าป่าไม้ตางแม่ฮ่องสอน เอาโก๋งยิงก็บ่รอดนะครับ มันบ่ทะลุไปนะ มันจะโจนใส่ต้นไม้หมดอะ ไม้สักมันนักอะ โก๋งยิงไปมันจึงบ่รอดไปไหนอะ มันจึงไปโจนใส่ต้นไม้ไปหมด บ่ได้เหลือ เหลือก้าแป้หั้นนะเนาะ แต่ก็ตี้เปิ้นอนุรักษ์ฮักษาไว้ก็ยังมีครับ แต่ว่าส่วนใหญ่แล้วก็ถูกทำลาย ถูกโค่นไปเหมือนกั๋น ต้านพระคุณเจ้าครับ นายทุนนะครับ นายทุนก็ต้องเป๋นตั๋วก๋านสำคัญนะ ตี้ทำหื้อป่าไม้เสี้ยงไป เอาละ จาวบ้าน ป้อหนา ไหว้สาครับ ติดพันแล้วเฮ้ย บ่ได้ ขอกราบไหว้สาเมตตาธรรมต้านเจ้านะครับ สนทนาธรรมกั๋น พอเป๋นสิ่งเครื่องระลึกนึกถึงกั๋น จะได้ความรู้จากธรรมะตี้ต้านเจ้าได้อธิบาย ท่านญาติธรรม กัลยาณมิตร กัลยาณธรรมทุกท่านครับ ได้ศึกษาธรรมะไปตวยกั๋น ก็ขอหื้อทุกท่านทุกคนได้มีธรรมะอยู่กับต๋นกับตั๋วนะครับ ขอขอบพระคุณครับ สวัสดีครับ อนุโมทนา เจริญพร เหลือ 3 นาที ได้สักสายก็ยังดีเนาะ 0631639950 0631639950 0631639950 วันพฤหัส วันศุกร์ เมื่อแลง 5 โมงถึง 6 โมง ตี้ 104.5 เนาะ ก็ติดต๋ามกั๋น ฮับฟังกั๋นใหม่ 0631639950 0631639950 ถ้าไม่มีใคร เราก็จะลงแล้ว ปั๋นปอนหื้อโยมป้อโยมแม่ มีสุขภาพร่างกายแข็งแรง มีจิตใจ๋สุขสบายเนาะ แม่พร แม่พร ฮะ ไม่ฝน เออ พยากรณ์อากาศฝนตกก่อวันนี้อะ โอ้ วันนี้บ่ตก แดดอยู่ เมื่อวานตก เต้าค่ำ เออ มันชื้น มันชื้นถามเสีย เออ อากาศไม่ดีนี่ เดี๋ยวบ้านเราอะไรก็ แล้วหัวแดงบ่ตกเนาะ หัวแดงตก ตกฮู้ เออ นั่นน่ะ อยู่วัดประจานนี่อยู่ เจ้า ประจานเนี่ยจ้ะ เจ้า บ่ตกหรอกครับ เออ บ่ตก บ่ตก ที่พอค่ะ นั่งนะ ว่าอำเภอสารภีเนี่ย ไปเฮ็ดตกบ่ เจ้า แต่ว่า หันกา หันกา เจ้า หันกา ไป ตี้แม่พรหันกาว่าบ่าเห็บมันตกอะ ก็ไหนที่มันออกโทรศัพท์นั่นกะ อ๋อ อั้น บุญรักษา เอาละ ตี้บ่ได้ฮับสาย แม่นวล ยอดคำปัน แม่วรี เกษมพันธ์ แม่อารี สดับเด้อ ฮับฟังกั๋นใหม่เนาะ วันพฤหัสวันศุกร์ วันนี้ขอมีโชคมีชัย อายุมั่นยืนยาวเหมือนกั๋นทุกคน เจริญพร